เห็ดเยื่อไผ่หรือว่าเห็ดด่างแหนะครับ เพิ่นปลูกเพิ่นขายกันแพงนะครับ ตัวนี้ กินได้นะครับ เห็นบ่ครับ คือด่างแหนะครับ นี่ สวยงามนะครับ ส่วนมากเพิ่นจะเอาไปเป็นยา ยาจีนนะครับเนาะ หายากนะครับ ผมจะบ่ทำลายนะครับ คือด่างแหนี่นะครับ เห็นบ่นี่นะครับ คือด่างแหนะครับพี่น้อง บทสรุปสุดท้ายพี่น้องเอ้ย พอได้ป่นอยู่ จะเป็นบ่ได้ป่น สิอวยแล้วครับ อวยแล้ว อวยแล้วครับ อวยแล้ว บทสรุปสุดท้ายได้ป่นหนึ่งนะครับ ผู้เฒ่าอยากอยู่เฮือน ไม่ง่ายนะครับเนาะ